이준호 가지마. 뭐지? 뭔가 지금 이렇게 한 건 한 건 들리는데 맞아요? 이준호 가지마, 이준호 가지마. 이제 아쉽죠? 통합해줘야 돼요. 키미노코의 그거는 지금 부르면 안 돼요. 자, 어떤 거 부를까요? 파리? 비행기는 이어폰으로 집에 가서 들어요. 자, 그거. 제가 솔직히 이 노래는 좀 같이 듣고 싶어요. 여러분들 목소리도 좀 듣고 싶은데 불러보도록 할게요. 자, 음악 주세요. 집에 가기 싫다고 하시니까